ธาแล้วจึงบริจาคทาน อันนี้เรียกว่าเฮาบูชาพระรัตนตรัยด้วยอามิส อันนี้เรียกว่าอามิสบูชา ที่เป็นข้าวน้ำโภชนาหารต่างๆ ก็ตาม จีวร หรือเครื่องนุ่งห่มก็ตาม ที่อยู่ที่อาศัย ยารักษาโรค ทั้งสี่ประการเนี่ย เรียกว่าอามิสบูชา บูชาพระรัตนตรัยด้วยสิ่งของ ที่เฮาสิทำได้ก็เกิดจากศรัทธา คือความเชื่อ นี่การให้ทานนี่ขาดตัวนี้บ่ได้เด้ เชื่อว่าการให้ทานนั้นเป็นสิ่งที่ดี แล้วก็มีผล ที่จะทำให้เกิดความสงบ ความสุข ความร่มเย็น เฮาต้องเชื่อจั่งซี้นำ พระพุทธเจ้าเพิ่นสอน ทานะคือการให้ตัวนี้นะ คันเฮาให้แก่ผู้ที่เฮาเคารพ ให้แก่ผู้ที่เคารพเรียกว่าสักการะบูชา คันเฮาให้แก่ผู้น้อยลงไป เรียกว่าสงเคราะห์บ้าง อนุเคราะห์บ้าง ก็ว่าแต่แล้วสิไปว่าซั่นเถาะ แล้วแต่เหตุแต่ปัจจัยสิเว้า ให้ด้วยน้ำใจจั่งซี้ก็มี ให้ด้วยความสงสารจั่งซี้ก็มี คือเขาเจ้ามาขอทานจั่งซี้ เฮาบ่มีศรัทธาดอก ความจริงเฮาบ่มีศรัทธา แต่ว่าเฮาสงสารจั่งซี้ เฮาก็ให้ได้ ให้ด้วยความสงสาร ให้ด้วยความเมตตา ด้วยความรัก จั่งซี้ก็ให้ได้ คือให้ดอกกุหลาบแก่กันนี่เนาะ แม่นตั๊ว ดอกกุหลาบดอกละ 10 บาท เพิ่นก็ซื้อได้เดี๋ยวนี้ ฮอดวันมาว่าซั่นเถาะ วันอิหยัง วันวาเลนไทน์ เพิ่นว่าแล้ว วันแห่งความรัก มื้อสิฮักมื้อเดียวนั่นบ่ ว่า คันฮักมื้อเดียวมันก็ลดบ่ได้ละปีหนึ่งเนาะ สามร้อยเท่าใด 36 บ่ 65 บ่ 365 มื้อนี่ก็สิฮักอยู่มื้อเดียว วันแห่งความรัก นอกนั้นสิเป็นวันแห่งความหยังวะ วันแห่งความซื่อๆ บ่ เนาะ ฝากดอกกุหลาบกันนะ อันเดียวให้ด้วยความรัก พ่อแม่ให้ลูกให้เต้าก็ให้ด้วยความฮักความแพง ปานดวงตาดวงใจพุ้นฮักลูกฮักหลาน มีอิหยังเก็บหอมรอมริบอยากเอาไว้ให้ลูกเบิด เจ้าของจ้ำป่น เจ้าของจ้ำแจ่ว ก็เอาว่าซั่นเถาะ นอกหั้นเก็บไว้ให้ลูกให้เต้า ไว้ให้ลูกให้หลานเบิด อันนี้ก็ให้ด้วยความฮักความแพง สรุปแล้วว่าการให้นี่ การให้นี่ พระพุทธเจ้าพระองค์ทรงตรัสไว้ว่า เป็นสิ่งที่ทำให้ผู้อื่นนี่ฮักเฮา การให้นี่เป็นเหตุให้ผู้อื่นฮักเฮา แพงเฮา คันผู้ใดอยากให้คนฮักเฮานั่นบ่ยาก พุทธเจ้าตรัสว่ามันมีหลักสังคมสงเคราะห์ หนึ่งคือการให้ ให้ข้าว ให้น้ำ ให้โภชนาหาร ให้ที่อยู่ ให้อาศัย ให้ยารักษาโรค หรือให้อื่นๆ ก็ตาม ผู้ตรงกันข้ามฮอดสิแพงเฮาโลด ฮักเฮาโลด ให้นั่น อันสอง ระปิยวาจา เจรจาวาจาให้อ่อนหวาน อยากให้ผู้อื่นฮักเฮานี่เว้าม่วนๆ แต่ว่าแม่ค้าเพิ่นเที่ยวมาถามอาตมาว่า เฮ็ดใดสิขายของดี เพิ่นว่า โอ้ย มันก็บ่ยากแล้ว ว่าซั่นว่า เฮ็ดแนวใด ว่าซั่น เว้าม่วนๆ ยิ้มหวานๆ อย่าเอากำไรเกินควร ว่าซั่น ขายดีแน่นอน ว่าซั่นว่า ของเฮาหั่นก็จะต้องเป็นของบ่แม่นของปลอม ว่าซั่น เฮ็ดจั่งใดจั่งมีมหาเสน่ห์ เพิ่นว่า เอ้า มันสิไปยาก ว่าซั่นว่า ก็ถามเบิ่งเจ้าของ ที่จะถามผู้อื่น เฮ็ดจั่งใด ว่าซั่น จั่งได้แต่งงานกันกับพ่ออีนาง อันนั้นแหละคือมหาเสน่ห์ ว่าซั่น ด่ากันบ่จั่งได้แต่งงานกัน ว่าซั่น ฮ้ายกันบ่จั่งได้แต่งงานกัน ธรรมดานี่ เว้ากันนัวหัวกันม่วนนี่มันเป็นเหตุให้เกิดแพงกันได้แท้เด้ ว่าซั่น เป็นเหตุให้ระลึกถึงซึ่งกันและกัน พวกเฮาทั้งหลายอยู่นำกันนี่ก็อาศัยสิ่งเหล่านี้ล่ะ พระพุทธเจ้าพระองค์ทรงตรัสไว้ หนึ่ง การเสียสละ สอง การเว้าดี มันให้ทั้งกายให้ทั้งน้ำใจ จั่งสิเป็นเหตุเป็นปัจจัยให้เกิดความฮักความแพงซึ่งกันและกัน ที่นี่การให้นี่ มันมีกฎอยู่ ว่าเฮาสิได้บุญน้อย เฮาสิได้บุญหลาย ขึ้นอยู่ที่เหตุเด้ บ่แม่นทำแล้วเราสิได้บุญท่อกันโลด บ่แม่นเด้ พุทธเจ้าพระองค์ทรงตรัสไว้ในทานสูตร ส่วนที่พระองค์ทรงตรัสไว้ในทักขิณาวิภังคสูตร อันนั้นก็ส่วนหนึ่ง แต่ว่ามื้อนี้สิเว้าเรื่องอยู่ในทานสูตรน้อยหนึ่ง เพื่อญาติโยมทั้งหลายสิได้เพิ่มเติมเสริมปัญญาที่มีอยู่แล้ว เพราะการให้ทานนี่คือกันกับออกรบเด้ พุทธเจ้าเพิ่นว่าบ่ต่างอิหยังกับนักรบ การให้ทานเนี่ย บางคนก็สิว่า โอ้ย ให้ทานมันสิไปยาก พระมาก็ใส่บาตรโลด แม่นอยู่ บ่ยากว่าซั่น เพิ่นมาแผ่ก็เอาให้โลด ง่ายบ่ยาก แต่พุทธเจ้าพระองค์ทรงตรัสไว้นั่น การให้ทานนั่นไม่ต่างอะไรกับการสู้รบ การสู้รบ ธรรมดาการสู้รบเนี่ย ใจกล้าก็มี ใจขี้ขลาดก็มี บางเทื่อก็คิดย้าน บางเทื่อก็คิดสู้ ข้อนี้ฉันใด การที่บุคคลให้ทานก็คือกัน ลางเทื่อนี่คิดอยู่เป็นเดือน จั่งสิลงตัว บางเทื่อคิดไว้เป็นปี จั่งทำทานได้ เป็นหยังมันจั่งเป็นจั่งซั้น มันมีสิ่งหนึ่งอยู่ในใจของเฮานั่น เป็นอุปสรรค เกิดขึ้นมาเป็นอุปสรรคในการบริจาคทาน อุปสรรคตัวนี้เพิ่นเรียกว่ามัจฉริยะ คือความตระหนี่ คือกันกับพราหมณ์มีผ้าผืนเดียวนั่น เรียกว่าจุเรกสาดกพราหมณ์ พราหมณ์มีผ้าผืนเดียว สิไปฟังธรรมนี่ ลาวอยู่กับเมียลาวว่าซั่นเนาะ พราหมโณกับพราหมณีอยู่นำกัน พุทธเจ้าแสดงธรรมเนี่ย เมียนี่สิไปกลางเว็น ผัวสิไปกลางคืน มีผ้าผืนเดียวห่มไป คันสิไปทั้งสองก็บ่ได้ บ่มีผ้าห่มผู้หนึ่งนั่น มื้อหนึ่งนั่น พราหมโณผู้เป็นผัวไปฟังธรรม ลาวคิดว่า เอ๊ะ เรานี้เกิดขึ้นมาลำบากลำบน อยู่กับภรรยามีผ้าเพียงผืนเดียว ผลัดกันห่มแล้วก็ไปฟังธรรม ชะรอยภพก่อนชาติก่อนเราอาจจะประมาทขาดสติ ไม่ได้ทำบุญทำทานไว้ เวลาเรามาเกิดในภพนี้ชาตินี้ จึงเป็นเหตุเป็นปัจจัยให้ลำบากลำบน เอาเถอะ วันนี้ถึงอย่างไรก็ตาม เราจะเอาผ้าผืนเดียวของเรานี่แหละ บูชาธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ลองคิดเบิ่งญาติโยมทั้งหลาย ใจเราสิเป็นแนวใด ในเมื่อเราตั้งใจไว้ที่ตอนหัวค่ำนะ ว่าสิบูชาธรรม แต่หัวค่ำไปหา 4 ทุ่มเนี่ย ว่าสิถวายบูชาธรรมอีหลี ใจหนึ่งแวบขึ้นมา ถ้าเราทำทานบูชาธรรมแล้วล่ะ วันต่อไปวันพรุ่งนี้ภรรยาเราจะห่มอะไรมาฟังธรรม แล้วตอนกลางคืนแล้วเราจะเอาอะไรห่มมาฟังธรรม เห็นบ่ มันเกิดขึ้นมาปั๊บโลด อดเอาซะก่อน เพิ่นว่า จนฮอด 4 ทุ่ม ฟังธรรมะไป เห็นบ่ ให้ทานบ่ได้เด้นี่ บัดนี้ เลย 4 ทุ่มไปบัดนี้ ฟังไป ฟังไป ฟังธรรมะ ฟังเบิดคืนเด้ เกิดศรัทธาขึ้นมาอย่างแรงอีกบาดนี้ เอาเถอะ แม่ เมื่อตอนหัวค่ำเราว่าเราจะถวายบูชาธรรม แต่เราก็เป็นห่วงตัวเรา เป็นห่วงภรรยา ว่าจะไม่มีผ้าห่มมาฟังธรรม แต่บัดนี้เราเกิดศรัทธาขึ้นมาอีก เราจะบูชาธรรม ตั้งจิตตั้งใจไว้คักแน่ ตัวหนึ่งแค่แรกขึ้นมาอีกบัดนี้ อย่าฟ้าวเถาะ อย่าฟ้าวเถาะ มีผ้าผืนเดียว มันมีสองผืนซะก่อน จะค่อยทำผืนหนึ่งว่าซั่น ผืนหนึ่งเอาไว้ห่มว่าซั่น จักหน่อยก็ทำนะ มันก็คิดจังซี่นะ ตัวนั้นก็แค่แรกขึ้นมา อย่าฟ้าว สู้กันอยู่จังซี่ว่าซั่นเถาะ บัดล่วงไปมัชฌิมยาม ตั้งแต่ 4 ทุ่มไปว่าซั่นเถาะ ฮอดตี 2 เห็นบ่ ยังทำทานบ่ได้อีกหั่น เห็นบ่ เราว่า บัดสุดท้ายอีหลีใกล้สิแจ้งอีหลี แล้วสู้กันอีกว่าซั่นเถาะ ผ่านจากตี 2 ไปบัดนี้ ฟังธรรมะไปมันเกิดศรัทธาขึ้นมา ว่าสิทำทานอีกก็ทำบ่ได้อีก ตัวหนึ่งเกิดขึ้นมาอุปสรรคอีก ในที่สุดเรา เว้ย ว่าซั่น ทำเถาะไว้บาดนี้ ว่าซั่น เราว่า บ่มีก็ซ่างหัวมัน เราว่า บูชาธรรมคักแล้วบาดนี้ เราก็ยกไปถวายพระสัมมาสัมพุทธเจ้า ในเมื่อเรายกถวายบูชาธรรมแล้ว เราก็เลยประกาศตนขึ้นว่า ชิตังเม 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 ว่าซั่น เราว่า เราชนะแล้ว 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 พระเจ้าปเสนทิโกศลนะ นั่งฟังอยู่ ธรรมดาพระราชานี่ คันได้ยินคำว่า เราชนะแล้ว เราชนะแล้วนี่ รู้สึกว่าขัดพระกรรณเพิ่นแฮง ในแผ่นดินนั่นว่าซั่นเถาะ เพราะว่าพระองค์เป็นยอดคนว่าซั่นเถาะ เป็นกษัตริย์ ก็เลยถามหาเหตุเนาะ ก็จั่งฮู้จักว่า พราหมณ์ผู้นี้มีผ้าผืนเดียว เฮาชนะใจเฮา ชนะมัจฉริยะคือความตระหนี่ พระเจ้าปเสนทิโกศลรับสั่งให้เฝ้า เฮาก็บ่กล้าเฝ้า บ่มีผ้าห่ม พระเจ้าปเสนทิโกศลพระราชทานให้ เอาให้พวกมหาดเล็ก เอามาให้ห่มผ้าแล้วก็เข้าเฝ้า ก็เลยกราบทูลพระราชาว่า ข้าพระองค์เป็นคนจน ว่าจะบูชาธรรมพระสัมมาสัมพุทธเจ้า เอาผ้า ข้าพระองค์มีผืนเดียว เปลี่ยนกันกับภรรยามาฟังธรรม ตอนกลางวันภรรยามา ตอนกลางคืนข้าพระองค์มา แต่ว่าข้าพระองค์คิดอยากจะบูชาธรรม แต่ไม่มีอะไรที่จะทำ ก็เลยเปลื้องผ้าผืนเดียวนี้ ตอนหัวค่ำข้าพระองค์ก็ว่าจะบูชา แต่มันบูชาไม่ได้ เพราะมัจฉริยะความตระหนี่มันเกิดขึ้นรัดรึงจิตใจข้าพระองค์ ตอนมัชฌิมยามข้าพระองค์ก็ว่าจะบูชาธรรม แต่ก็ยังทำไม่ได้ ปัจฉิมยามคือยามสุดท้าย ข้าพระองค์ชนะใจของข้าพระองค์เอง เพราะฉะนั้นข้าพระองค์จึงเปล่งอุทานขึ้นด้วยความดีอกดีใจว่า ชิตังเม ชิตังเม พระเจ้าปเสนทิโกศลได้ยินจังซั่น โอ้ย เลื่อมใสว่าซั่นเถาะ ดีอกดีใจว่า ประชาชนขวนขวายในการสร้างคุณงามความดีอยู่ ก็เลยพระราชทาน สิ่งละสี่อย่างให้ งัวก็สี่โต ควายก็สี่โต ม้าก็สี่โต ทาสหญิงทาสชายอย่างละสี่ อย่างละสี่ อย่างละสี่เบิด ให้พราหมณ์นั่นว่าซั่นเถาะ ผ้าแพรอิหยังต่างๆ ได้ เห็นบ่ ทำบุญด้วยศรัทธาจังซี่นะ คันแม่นเป็นพวกเฮาทั้งหลายสิกล้าบ่ ซั่นเถาะ มีผืนเดียว สิกล้าบ่ ว่าซั่นเถาะ แต่ขนาดมี 100 บาท เอาจัก 10 บาทบ่นอ เอาจัก 5 บาทซะ นี่บางเทื่อมันเป็นจังซั่นอีหลีเด้ เพราะฉะนั้นพุทธเจ้าจึงทรงแสดงธรรมบัดนี้ว่า ถ้าพราหมณ์จุเรกะสาดกนี้ บูชาธรรมตถาคต ตั้งแต่ปฐมยาม จะได้อานิสงส์ 16 อย่าง เว้าง่ายๆ ว่า งัวก็ได้ 16 โต ควายก็สิได้ 16 โต ม้าก็สิได้ 16 โต ทาสหญิงทาสชายก็สิได้อย่างละ 16 16 เบิด แต่เพราะมัจฉริยะความตระหนี่เกิดขึ้นรัดรึงจิตใจของพราหมณ์ ทำไม่ได้ บุญมันเลยหลุด เห็นบ่ บ่แม่นง่ายปานใดเด้ ให้ทานนั่นก็ดี บุญมันหลุด ถ้าพราหมณ์นี้ถวายผ้าบูชาธรรมในมัชฌิมยาม จะได้อย่างละแปด อานิสงส์นั่น แต่นี้เพราะพราหมณ์มาบูชาธรรมในปัจฉิมยาม ยามสุดท้าย ก็เลยได้อย่างละสี่ เห็นบ่ เวลาทำบุญนี่มันหลุดไป หลุดไป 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 เพราะฉะนั้นพุทธเจ้าพระองค์ตรัสไว้ในบทนี้ว่า คันศรัทธาเกิดขึ้นแล้วให้ฟ้าวทำบุญ โบราณเพิ่นจั่งว่า น้ำขึ้นให้ฟ้าวตัก คันบ่ฟ้าวตักน้ำมันสิแห้ง หมายถึงสภาพจิตใจของคน เวลาเกิดศรัทธาแล้ว พิจารณาดูแล้วว่าเราไม่เดือดร้อน การให้ทานนั้น เราไม่เดือดร้อน ให้ฟ้าวเฮ็ดฟ้าวทำ อย่าไปว่ามื้ออื่นก่อน ชีวิตไม่แน่นอนเด้ คือกันกับคนบางคนเพิ่นสิบวช ไปมอบนาคแล้ว แล้วนัดมื้อนัดเว็นไว้อย่างดี บัดไปๆ มาๆ ไปๆ มาๆ เอาไปเอามาโลดตายก่อนก็มี ชีวิตเป็นของไม่แน่นอน อย่าไปว่ามื้ออื่นก่อน อย่าไปว่ามื้อฮือก่อน อย่าไปว่ามื้อหั้นมื้อนี้ก่อน ว่าซั่นเถาะ พอทำหยังได้ทำ เพราะว่าบุญกุศลนั่นเฮาสามารถที่ทำได้ทุกเวลา เพราะว่าการทำบุญทำกุศลนั่นบ่แม่นมีแต่ทานอย่างเดียว ศีลก็มี คือญาติโยมสมาทานไปนี่ล่ะ ศีลนี่ก็เป็นบุญเป็นกุศล บางคนบ่เข้าใจว่าผู้ข้านี่บ่มีเงินบ่มีทอง บ่ได้เฮ็ดบุญนำเพิ่นแล้ว บ่เข้าใจว่าซั่น เพราะเราเข้าใจว่าการสร้างความดีนั่น ทำบุญทำกุศลน่ะ คือให้ทานอย่างเดียว เราบ่เข้าใจว่าศีลนี่ก็เป็นบุญอีกอย่างหนึ่ง เป็นทางแห่งความดีอีกอย่างหนึ่ง อันนี้เราบ่เข้าใจ แต่ว่าบางคนมาหาจั่งซี้ เขาเจ้าก็ถาม ว่าผู้ข้านี่ทุกข์หลาย บ่สามารถที่เฮ็ดบุญเฮ็ดกุศลได้ เจ้าละว่าแต่จั่งซั้น โผดแหน่ข้าน้อย เพิ่นยังว่าอีกอยู่ โผดหยังน้อเว้ย โผดแหน่ เพิ่นว่า ไปหม่องใดก็ถามได้เดี๋ยวนี้ คันใกล้สิเลขสิออกนั่น โอ้ย ว่า โผดแหน่ข้าน้อย ว่าซั่น จักสิโผดแนวใดเลยเนาะ แต่ว่าแต่คราวมาสร้างวัดใหม่ๆ นะ เขาเจ้ามาถาม มาฮอดมาถามเบิ่งเลขนี่ล่ะ โผดแหน่ข้าน้อย ข้าน้อยทุกข์ข้าน้อยยากแฮง เดี๋ยวนี้ปลูกหมากพริกบ่มีเงินซื้อเครื่องสูบน้ำหดหมากพริก โผดแหน่ โอ้ย ว่าซั่นว่า คันอาตมาฮู้จัก อาตมาสิให้รวยเบิดซุคนเลย เบิดโลกนี่ ว่าซั่น แต่ว่าอันนี้มันบ่แม่นเป็นเหตุเป็นปัจจัยให้รวย พุทธเจ้าบ่ได้สอนไว้ พุทธเจ้าสอนไว้ว่าใครอยากจะรวยให้ขยันทำทาน ใครอยากสวยอยากงามให้ขยันรักษาศีล ใครอยากเจริญ ใครอยากจะมีสติปัญญา ให้เจริญภาวนา พุทธเจ้าตรัสไว้จั่งซั้น บ่แม่นว่าอยากรวยแล้วสิมาขอเลขนำพระ เนาะ พระยังไปบิณฑบาตนำโยมอยู่เนาะ กะโยมหั่นละโปรดพระก็ดีวะ โปรดเณรก็ดีเนาะ ไปบิณฑบาตโยมโปรดแต่ละเทื่อ ลางเทื่อเต็มบาตรมาว่าซั่นเถาะ อันนี้คือโยมโผด แม่นตั๋ว แต่ว่าเขาเจ้ามาถามว่าซั่นเถาะ ความจริงแล้วนี่ พุทธเจ้ากับพระองค์ทรงตรัสไว้นะ การบำเพ็ญบุญบำเพ็ญกุศลเนี่ยบ่แม่นให้ทานอย่างเดียว เราสำรวมกายสำรวมวาจานี่ สองอย่างเนี่ย สำรวมกาย อย่าให้กายมันไปทำบาป ก็เป็นบุญเนี่ย สำรวมวาจา บ่ให้ไปด่าผู้นั้นด่าผู้นี้ ก็เป็นบุญน่ะ เฮาบ่ได้ให้ทาน เฮาก็รักษาศีลก็ได้ บ่ได้เสียเงินจักบาทได้รักษาศีล ภาวนานี่แฮ่งง่าย ความจริงหลักภาวนานี่ง่ายง่าย แต่คนน่ะบ่อยากเฮ็ด บ่ได้เว้าพื้นพี่น้องมาจากอำเภอเดชใด ปฏิว่า ไว้ว่าให้ข้าน้อยบ่ เพิ่นสิว่า บ่แม่นเด้อ พ่อออกแม่ออกบ่อยากเฮ็ด เป็นหยังยังบ่อยากเฮ็ดติ มันเฮ็ดยาก เพิ่นว่า ความจริงเนี่ย อาตมาว่าง่ายกว่าหมู่คือภาวนาเด้ บ่ว่าแต่พ่อออกแม่ออก พระก็บ่อยากเฮ็ด เณรน้อยก็ขี้คร้าน บางคนนั่น แต่ว่าคันชวนไปเอาบุญหั่นบุญนี่ เอาบริจาคอันนั้นเด้อ ควักกระเป๋าปะแปบโลด พ่อออกก็ดี แม่ออกก็ดี กุกกักโลด เอาข้าวกล่องหนึ่งไปเลยว่าซั่นเถาะ ไปฮอดตลาด จอด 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 ซื้อหมากไม้เสียก่อน เพิ่นยังว่าอีกอยู่ ง่ายอันนี้ แต่ว่าภาวนานี่เว้าจั่งใดจั่งใด มื่นตามาบมาบ มื่นตามาบมาบอยู่ บ่อยากเฮ็ดว่าซั่นเถาะ บ่อยากทำ แต่ว่าบางคนมันก็ใส่ใจอีหลีอยู่ดอก เรื่องการภาวนานี่ บ่ว่าพระเจ้าพระสงฆ์ บ่ว่าญาติว่าโยม ใส่ใจภาวนา แต่บางคนก็บ่ค่อยเอาใจใส่ และบ่อยากพร้อมละแหม ฮู้จักแต่บุญคือการให้ทาน จั่งซี้ คืออาตมาเว้าเพิ่นฟังนี่ล่ะ บางคนก็ดี แต่ความจริงภาวนานี่ง่ายง่ายอีหลีเด้ บ่แม่นเรื่องยาก บ่แม่นเรื่องยุ่ง